안녕하세요. 부산아줌입니다. 부산아줌이 채널에 오신 것을 환영합니다. 봄이 성큼 다가왔죠. 오늘 재래시장에 갔더니 초벌부추가 나와 있더라고요. 오늘 초벌부추 간단하게 본연의 맛을 위해서 양념도 간단하게 해가지고 맛있게 만들어 드릴 테니까 끝까지 지켜봐 주세요. 초벌부추 이거 한 서너 줌 되는데 여기 5,000원어치입니다. 초벌부추는 키가 이렇게 작고 짝달막하면서 처음 나오는 거기 때문에 보약이라 그러거든요. 사이만 준다고 그런 말이 있을 정도로 굉장히 몸에 좋고 청열작용하면서 혈액순환도 되면서 강장작용도 하고 비타민 A, C가 풍부하다고 하니까 오늘 간단하게 제가 무쳐드릴 테니까 지켜봐 주세요. 그리고 마늘 대신에 풋마늘을 사용할 겁니다. 양념입니다. 초벌부추 본연의 맛을 위해서 멸치 액젓하고 올리고당 약간 하고 고춧가루하고 통깨만 있으면 되겠습니다. 이렇게만 해도 굉장히 맛있거든요. 끄덕에 세척한 부추 다 넣어줍니다. 풋마늘 송송송송 썰어주세요. 썰은 풋마늘 다 넣어줍니다. 멸치 액젓을 기호에 맞게 넣어주세요. 올리고당 딱 한 스푼만 넣어줄게요. 고춧가루 넣어줍니다. 세 스푼 정도만 넣어줄게요. 통깨 솔솔 뿌려줍니다. 털어가면서 묻혀주세요. 본연의 맛을 위해서 간단한 재료만 가지고도 맛있게 먹을 수가 있거든요. 털어가면서 묻혀주세요. 맛있겠어요. 자, 부산아지 매표 초벌부추무침 완성입니다. 이때 아니면 드실 수 없으니까 초벌부추 많이 해 드시고 건강하세요. 감사합니다. 다음 영상 찾아뵙겠습니다.